ރަށު ބަހުންނޭ ކިޔާނީ ދޯ. އައްސަލާމު ޢަލައިކުމް. ސްކޫންގެ 10 ސުވާލު، ކެނޑިޑޭޓުންގެ އެޑިޝަން އެޕިސޯޑަށް މިއަދު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަލީ މަސީހް، ފުވައްމުލަކު މޭޔަރ، ޕީއެންސީ މޭޔަރ ކެނޑިޑޭޓް. ސުވާލު އެކެއް، ތީ ކާކުކަން ބެލުންތެރިންނަށް ކުރުކޮށް ކިޔާދީބަލަ. މަށަށް ކޭނީ އަލީ މަސީހުއޭ. އަފުގެ ބައްޕައަކީ ކުރިއެއް އިހުގެ މީހުން ކޭގޮނދެންފާނާ ކޮރޮސްގެ ދަރި އަހުމަދު ސަމީރު، ކޮރޮސްގެ ދަރި ސަމީރު. އަފުގެ މަންމައަކީ ކުރިއަށް މީހުން ކޭގޮތިންފާނާ އެޅަމީހާގެ މަރިޔަމްފާނުގެ އައިސޭފާން. އަދި ކޭއްތަ ގޫފީށެ އައިސޭފާނުވެސް މިހިދެފަހެނާ ވެނިހެ އައިސޭފާން. މާކީ މަގޭ ތައުލީމަށް ބަލާކަލް މާސްޓަރސް ޑިގްރީ ނިންމާފަ ހީށެ. އަދި ތަޖުރިބާގެ ގޮތުން ބަލާކަލް ކައުންސިލެއް 12 އަހަރު މަސައްކަތްކޮށް އަދި ޓޫރިޒަމް އިންޑަސްޓްރީއެއް 11 އަހަރު ތަޖުރިބާ ހީށެ. އަދި އެއާއެއްކޮށް ތައުލީމީ ދާއިރާއި ކިޔަވާދިނުމުގައި ވެސް 10 އަހަރު ހިދުމަތްކޮށް ދެރަފެ ހީށެ. އަދި އިޖްތިމާޢީ ގޮތުން އެކި ކަންކަމި އަބަދުވެސް މަސައްކަތް ކިރަމުން އެ މީހެއް. ދެވަނަ ސުވާލު، ޕާސަނަލް ލައިފްގަ ތިޔައީ ކޮންކަހަލަ މީހެއް؟ ޕާސަނަލް ލައިފް ހަގީގަތި މަބިނަނީ ފަހެނާ މާކީ ބައެއް މީހުން ކޭއްތަ ވަރަށް ސީރިއަސް މީހަކުއޭ. އެހެން ފަހެނާސް މަގޭ ރައްޓެއްސުންނާ އެއްކޮށް ވަރަށް މަޖާކޮށް، ވަރަށް މަޖާ މިޒާޖެއްގެ އޮންނަ މީހެއް. ނިދެންނާ ބައެއްގެން ފަހެނާ ބާރެކި ތަންކަޑަ ސީރިއަސް މީހަކުހެން ހީވެ ފެންނެ ކުރިޔަށް ވާހަކަ ނިދައްކާ މީހުން ފަހެނާ. އެހެން ފަހެނާސް ރައްޓެހިވެ ބައްދަލުވެ ވާހަކަ ދައްކަން ފެށުމާ ވަރަށް މަޖާ މިޒާޖެއްގެ މީހުންނާ ގުޅޭ. އަދި ރައްޓެއްސުން އަދި އެހެން މީހުން ވެސް މައިކަ އެދޭ ކަންކަން ހަމަ ކޯދޭ ހިތެން ކޯދެންނާ ބޭނުންވޭ މީހެއް. އަދި ރަށުގެ ކުރިއެރުމާ ރަށުގެ ތަރައްގީއަށްޓަކައި ވަރަށް ބޮޑަކޮށް ބޭނުންވެގެން ހުވަފެންތަކަށް ދަކަނާ މީހެއް. ތިންވަނަ ސުވާލު، މިހާތަނަށް ދިމާވި އެންމެ އުފާވި ދުވަހަކީ ކޮބާ؟ ހަގީގަތި އެންމެ އުފާވި ދުވަހަކީ ވާހަކަ ބުނަނީ ފަހެނާ މިހައިތަނަށް ދިމާވި އެންމެ އުފާވި ދުވަހަކީ މަށަށް މި ކޫދަކު ލިބުން ދުވަހު. އެ ދުވަހު ހަގީގަތި ތަފާތު އިހުސާސްތަކެއް ވެގެން ގިޔަ. ދިރިއުޅުމެއް މިހައިތަނަށް ނިވޭ ކަހަލަ އުފާވެރި އިހުސާސްތަކެއް ވެގެން ގިޔަ. އަދި އެފަހެން ނަސް އެހައި އުފާވެރި އިހުސާސްތަކެއް ނިވޭ އަލަހަ ކޫދަކު ލިބުނުމާ ދެން އެވޭ އުފާ ހުށިހޭ ބޭފުޅުންނާ ސަމަ އެނގިވަޑާގަންނަވަންނެ. ހަގީގަތި ހަޔާތީ އެންމެ އުފާވި ދުވަހަކަށް ބެނަނީ ފަހެނާ މަށަށް ބެނަނޭނީ ހަމަ އެ ދުވަހަކީ އެންމެ އުފާވި ދުވަހަކީ. ހަތަރުވަނަ ސުވާލު، ސިޔާސީ ދާއިރާ ނިކުތީ ކިހާ ހިސާބަކުން އަދި ކީއްވެ؟ ހަގީގަތި މި ސިޔާސީ ދާއިރާ ކޮންމެސް ވަރަކަށް މީގެ ކުރިޔަށް ނަސް ހަމަ ރިޔާސީ އިންތިހާބީ އަދި މަޖިލިސް އިންތިހާބީ އަދި ކައުންސިލް އިންތިހާބީ ކޮންމެސް ވަރަކަށް މަސައްކަތް ވެފަ މަށަށް ހީށީ. އަނެއްހެން ފްރޮންޓް ލައިނަށް މަސައްކަތް ނިކެރީ ފަހެނާސް ހަމަ ކެނޑިޑޭޓުންނަށް އެކި އެކި ގޮތްގޮތެއް ސިޔާސީ ގޮތެއް އެހީތެރިވުމާ އެކާ މަސައްކަތްތަކެއް ވެނިފަ. އެހެން ފަހެނާސް ފްރޮންޓް ލައިން ހާ ސިޔާސީ ގޮތެއް މަ މި ނުކޫތީ މި އިންތިހާބީ ހަގީގަތި ފުވައްމުލަކު ސިޓީއަށް މޭޔަރުކަމާ ކުރިމަތިލުމަށްޓަކައި މިހިދެ މަ ނުކުމެ މި ހީށީ. ސިޔާސީ ގޮތެއް ފްރޮންޓް ލައިނެއް މަ ނުކުމެފަ މި ހީށީ މި ހިސާބުން ފެށީގެން. ދެން މި ދާއިރާށަ ހަގީގަތީ މަ މި ނުކޫތީ ހަމަ ވަރަށް ގިނަ ރައްޔިތުން މައިކަހި އެދީ، ރައްޔިތުން ބޭނުންވޭ ކަންކަން ފުވައްމުލަކު ތަރައްގީއާ ކެރަންނަ ހީށި ކަންކަން ބައިވަރު ވާހަކަތެއް މަށަށް ހިއްސާ ކެރަމުން އެންނަ ހެދީ ހަގީގަތީ ރައްޔިތުންގެ ވަރަށް ގިނަ ރައްޔިތުން އެދުމުން މައްތެން އެ ޝައުގުވެރިކަން އުފެދީގެން މި ހިސާބެއް ނުކުމެގެން ކުރިހާ މިއަނީ. ފަހަވަނަ ސުވާލު، ފަހުން ޕާޓީ ބަދަލުކޮށްފާނަންތަ؟ ޕާޓީ ބަދަލުކުރުމާ ދޭތެރޭ ދެކެނީ ކިހިނެއް؟ މި ސުވާލި ޖަވާބު މަ ބެނަނީ ފަހެނާ ޕާޓީ ބަދަލު ނިޔަ ކެރަންނޭނީ. އަދި ޕާޓީ ބަދަލު ކެރުމާ ދޭތެރޭ ހަގީގަތި މަ ދަކަނާ ގޮތަކީ އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ސަބަބަކީ ވަރަށް ވަކި ވިސްނުމެކޭ ތެރެން، ވަކި ފިކުރެކޭ ތެރެން، ވަކި ސިޔާސަތެކޭ ތެރެން އަފުން މިއެނީ ރައްޔިތުންގެ އުއްމީދުތަކަކާ އެއްކޮށް، ރައްޔިތުންނަށް އަފުން ވަކި ސިޔާސަތަކަށް ވިއްކާގެން، ވަކި ފިކުރަށް ވިއްކާ މިއެނީ. އެހެންމަ ހަގީގަތީ އެ ރައްޔިތުން އަފުންނަށް އެކެރާ އިތުބާރު އެގޮތެއް ދެމެހެއްޓުމަކީ އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މަ ދަކަނާލެކޭ ސިޔާސީ ޕާޓީ ބަދަލުކެރުމަކީ އެއްގޮތަކަށް ރަނގަޅު ކަމެއް. އަދި މަ ގަބޫލުކެރާ އުސޫލުތަކާ ހަމަތަކެއް އެތެރެން ކެރަންނަ ރަނގަޅު ކަމެއް ނޫން އެއަކީ. ހަވަނަ ސުވާލު، ތިޔައީ ސަރުކާރުގެ ކެނޑިޑޭޓެއް، ކީއްވެ ސަރުކާރުގެ ކެނޑިޑޭޓުން ހޮވަންވީ؟ ހަގީގަތަށް ބުނަނީ ފަހެނާ ސަރުކާރުގެ ކެނޑިޑޭޓުން ހުވަނީ ހަގީގަތީ ރައްޔިތުންނަށް މަންފާ ހީށި ގޮތަށް ރައްޔިތުންގެ ތަރައްގީއަށް ރައްޔިތުން ބޭނުންވޭ ކަންކަން އެންމެ ފަހިކޮށް ވެންނޭނީ ސަރުކާރުގެ ކެނޑިޑޭޓުން ހޮވަން. ސަބަބަކީ މި ސަރުކާރި އަދިވެސް ގާތްގަނޑަކަށް ބާކީ ހަމަ ނިޔާލީ 3 އިޔާސް އެބޯ. އެހެންވީމަ، އެ 3 އަހަރު އެތެރެ ސަރުކާރެއް ރަށުވާ ދޭތެރެ ތަރައްގީއަށްޓަކައި ޕްލޭންތަކެއް އެތެރެ ހިމަނާފަތީ ކަންކަން ތަންފީޒު ކެރުމަށްޓަކައި ސަރުކާރުއާ ގުޅީގެން މަސައްކަތް ވެންނޭނީ ސަރުކާރު ކެނޑިޑޭޓުން ތިޔަގެން. އަދި އެ ތަރައްގީ ގެނައުމަށްޓަކައި ސަރުކާރުއާ ކަވެރިއެއް މުއާމަލާތްވެ، ސަރުކާރުގެ އެކި އެކި ވުޒާރާތަކާ އަދި ތަރައްގީ ކަންކަން ކުރިއަށް ގެނައުމަށްޓަކައި ޒިންމާ ހަވާލުވެ ތިބި ބޭފުޅުންނާއެކު މުއާމަލާތްވެގެން ކަންކަން ކެރުމުގައި ފަސޭހަތަކެއް ވެގެން އެންނެ ސަރުކާރު ކެނޑިޑޭޓުން. އަދި އެއާއެއްކޮށް ސަރުކާރެއް ކަނޑައަޅާފަތީ ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ލަހަވެނީ ފައިނާސް އެކަމަށް މަސައްކަތްކޮށް، އެކަމަށް ވަކާލާތުކޮށް، އެކަން އަވަސް ކެރުމަށްޓަކައި ސަރުކާރުގެ ހުށިހެ ދިމަދިމާތަކާ ވާހަކަ ދައްކާގެން އެ ތަރައްގީ ގެނައުމަށްޓަކައި ސަރުކާރާ ގުޅީގެން މަސައްކަތް ކެރުމުގެ އެންމެ ފުރުސަތު ފަހިކޮށް އޮންނާނީ ސަރުކާރުގެ ކެންޑިޑޭޓުން. އެހެންމަ މަދަކޮނާލިކައި ސަރުކާރު ފުވައްމުލަކި ތަރައްގީއަށްޓަކައި ފުވައްމުލަކި ކުރިއެރުމަށް ސަރުކާރުގެ ކެންޑިޑޭޓުން މިފަހަރު މި ލޯކަލް ކައުންސިލް އިންތިހާބި ހުވާދިނުމަކީ އެއީ މި ފުވައްމުލަކި ތަރައްގީއަށް ލިބިގެން ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް މަދަކޮނެ. ހަތްވަނަ ސުވާލު. އަސްލު ކިހިނެއްވެގެންތަ އިންތިހާބުގަ ވާދަކުރަން ނިންމީ؟ ދެން ކުރިޔަނަ ސަމާ މާ ފާހަގަ މި ކެރާ ގޮތުން ފައިނާ އިންތިހާބި ވާދަކުރަން ނިންމީ ވަރަށް ގިނަ ރައްޔިތުންނާ މާޔަ ބައްދަލުވެ މާކީ ރަށި އަބަދަސް ވެނާމީ އެންމެ ކުދުވެރިއެއްގަ ދެނަސް ބައްދަލުވެ ބައިވަރު މިހެން ރަށި ނިވޭ ތިޔެ ބައިވަރު ކަންތައްތަކެއް ވާހަކަ ރައްޔިތުން މާ ހިއްސާ ކެރަތަ. އަދި ކައުންސިލެއް މިހެން މަސައްކަތް ކެރަވުމާ އެ ކަލަސް ވަރަށް ބޮޑު ވަރަށް ގިނަ އެކަ ޕަބްލިކް ކޮންސަލްޓޭޝަންސްތަކެއް ޕަބްލިކްވާ ވާހަކަ ދެއްކުމުގައި ވަރަށް ގިނައިން މަށަށް ވޭނަވި. އެހެންމަ އޭގެ އެތެރެން ބައިވަރު ތިޔަ ފެނެ ނިވެތީ ކަންތައް. މިސާލަކަށް އަބަދަސް މަގޭ ސްޕީޗްތަކެއް ފާހަގަ މަކެރާ ކަންކަން ތިޔަންނެން މިސާލަކަށް ބަނދަރުގެ ފެރީ ޓާމިނަލް ނެތުން ތޫނޑަކީ މިރަށި ހުށިހައި ގިނަ ރައްޔިތުންތަކަށް އަދި ވިޒިޓާސް ވަރަށް ގިނަ އެތަނާ ވެކަ އެތަން އެޓްލީސްޓް ވިޒިޓާ ސެންޓަރަށް މީހުން ގޮ ނަމާދުކޮށް ފާހާނާ ކެރަން ކާތަނަށް ނެތުން. މިރަށިގެ އެންމެ މަޝްހޫރު ކޮޑަކިޅި މިސާލަކަށް ބަލަނީ ފަހަނާ އެތަނިޔަސް ވިޒިޓާސް ވެލްކަމިން ގޮތަކާ އަފުންނަ މެދެންނެން ގޮތަކިސް އަދި އެތަނި އެތެރެޔަސް އެކަހާ މާހައުލަށް އެތަން ގާއިމްވެފަ ނެތުން. މިހެން ގޮ ވަރަށް ގިނަ ކަންކަން މީގެ އެތެރެ ބަތި. އަދި މިރަށިގެ އެތެރޭގަ ތި ކުޅިވަރު ދަޑުތަކާ އެހެން ތަންތަނަސް ވަރަށް ބޮޑުކޮށް އަފުންނަ މި ތަނަށް ޑިވެލޮޕް ކޯފޭ އެތަން ވީރާނަވެގެން އޭލިކާ މި ފެނެނީ ނިބެލެހެއްޓި. އެހެންމަ މި ހުށިއެ ކަންތައް ތި މިހެން ހީޝުމާ ވަރަށް ގިނަ ރައްޔިތުންނާސް މާޔަ ވާހަކަ ދެކެވި މިކަންކަން ރަނގަޅު ގޮތެއް ކުރިހާ ގިނަވުމުގެ ޕްލޭންތަކަކާ ވިސްނުންތަކާ ހަގީގަތި މަގޭ ބަހީޝް. އެމަ މަބޭނުންވެނީ ހަގީގަތި މިރަށާ ކުރިއެރުން ހުވާދެންނަ، މިރަށާ ތަރައްގީ ހުވާދެންނަ، މަގޭ މިހިށި ވިސްނުންތަކާ މަގޭ ޕްލޭންތަކާ އެއްކޮށް މިރަށާ ހަގީގަތި އަފުން މިރަށި ރައްޔިތު މިއެދޭ ފަދަ ފުވައްމުލައް ސިޓީއަކާ މިރަށަށް ހަދާދެން. އަށުވަނަ ސުވާލު، ކީއްވެ ތިޔަ ކެންޑިޑޭޓަށް ރައްޔިތުން ވޯޓު ދޭންވީ؟ ހަގީގަތި މަ ދަންނަވަފަނާ މަށަށް ވޯޓު ދެންނަ ޖެހޭ ސަބަބުތައް ވަރަށް ގިނަ. އެއްކަމަކީ، މަމިޔަނީ މިރަށަށް، މިރަށިގެ ތަރައްގީއަށްޓަކައި ޕްލޭންތަކަށް ހިފާގެ. މަމިބެނަނީ މިރަށިގެ ރައްޔިތުން ބޭނުން އެބަ ވެޔޭ ވަޒީފާގެ ފުރުސަތެއް. މައިބެނަނީ މިރަށި ރައްޔިތުން ބޭނުން އެބަ ވެޔޭ ބޮލުހިޔާވަހިކަން. މިރަށި ރައްޔިތުން ބޭނުން އެބަ ވެޔޭ ސިއްހީ ގޮތެއް އިތިރި ހިދުމަތްތަކަށް ނޫންފައިނަ ސިއްހީ ގޮތެއް ޓާޝަރީ ލެވެލް ހޮސްޕިޓަލެއް މިތަން ޑިވެލޮޕް ވެފޭ ހިދުމަތްތައް ފެންވަރު ރަނގަޅުވެގެން އެންނަ. މަގޭ ޕްލޭންތަކެއް އެތެރެން ހަމަ ވަރަށް ބޮޑުކޮށް ފާހަގަ ކެރެވުން މައެއް ކަމެއް ސިއްހީ ދާއިރާއިނަސް މިތަނީ ޓެލެމެޑިސިން އަދި އެއާ އެއްކޮށް މި ސްޕެޝަލިސްޓުން ވިޒިޓިން ޑޮކްޓަރސްތައް މިތަން ހަ ގިނަވުމާ އަދި އޭގެ އިތިރެން ހައުސިން ޔުނިޓް އަފުން ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕް ދަށެން ގިނަވުމާ އަދި ސަރުކާރީގެ 400 ޔުނިޓް އެތެރެން އެކަންކަން މި ދައުރު އެތެރެ ނިމުމަށްޓަކައި މަސައްކަތް ކެރުމާ. މިހެން ގޮ މިތީ ވަރަށް ގިނަ ކަންތައްތައް މީގެ އެތެރެ ޕްލޭންތަކަށް ހުށަކަށް މިރަށު ތަރައްގީ، 5 އަހަރުގެ ތަރައްގީ ކެރުމުގެ ރަނގަޅު ވިސްނުންތަކަކާ ކޮމެން. އިޤްތިޞާދީ ދާއިރާތަކަށް ބަލާކަށް މިރަށުގެ ޓޫރިޒަމް ސެކްޓާ، މިރަށުގެ ދަނޑުވެރިކަން، މިރަށުގެ މަސްވެރިކަން، އަދި މިރަށުގެ އާންމު ވިޔަފާރިތައް އިތިރަހަ ކުރިހާ ގެނައުމަށްޓަކައި މަގޭ ޕްލޭންތަކަށް ބަހިށި ޓޫރިޒަމް މާސްޓާ ޕްލޭންތަކަށް ހެދީގެން އިތިރަހަ މިހިދަ މިރަށާ މި ވިޒިޓް ކެރާ މި ޓޫރިސްޓުންގެ އަދަދު އިތިރަހަ ދެގުނަ އިތިރި ކެރުން އެއީ މަ މިދަކަނާ ހުވަފެނަކީ. އެކަން ކެރުމަށްޓަކައި މިހިދަ މިޔަ ޑައިވިން ސެގްމެންޓް އިތިރަހަ ފެޅޫކޮށް އިތިރި މާކެޓްތައް މިތަނާ ގެނުމަށްޓަކައި މަސައްކަތް ކެރުމުގެ ޕްލޭންތަކަށް ބަހިށި. ދަނޑުވެރިންނަށް ކޮމާޝަލް ލެވެލެކި ދަނޑުވެރިކަން ކެރުމާ ދަނޑުވެރިކަން ކެރުންނަ ކެރާ ކޯގެން އެ އުފައްދާ ޕްރޮޑަކްޓްސްތައް، ވެލިއު އެޑެޑް ޕްރޮޑަކްޓްސްތައް އުފައްދާގެ އިތިރަހަ ރާއްޖޭގެ މާކެޓްތަކާ އެތަތި ފެނުވާ ދިނުން އެއީ މަގޭ ޕްލޭންތަކެއް ހިޗްކަމެއް. އެހެންމަ މިހެން ގޮ ބައިވަރު ކަންކަން މަގޭ ޕްލޭން އެތެރެ ބަހިށި މިރަށުގެ މި ޕްރައިވެޓް ސެކްޓާ ވަރުގަދަކޮށް ވަޒީފާގެ ފުރުސަތެއް މިތަނަށް ފަހިކެރަން. އެހެންވީމަ ހަގީގަތި ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެފޭ މިރަށި ތި ރައްޔިތުން ބޭނުންވެފޭ ތި ބައިވަރު ކަންކަން މީގެ އެތެރެ ބަތި އެކަންކަމަށް މީގެ ހައްލު ލިބިގެން މަގޭ ޕްލޭންތަކެއް އެތެރެ. އަދި މިކަންމާ އެއްކޮށް މާ އެއްކޮށް މަސައްކަތް ދެންނަ އަހުން ސަރުކާރު ތިޔޯ. އެމަ އޭގެ އެތެރެ މަސައްކަތް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެން އެންނަން. އެހެންމަ މިތިބި ސަބަބުތަކާއިގެ މިރަށުގެ ކުރިއެރުމަށް މިރަށު ތަރައްގީއާ ވިސްނާ ކޮންމެ މީހަކުށަ މިތީ ކަންތައް ވިސްނާލުމާ އެނގެން ނިކަލް މިރަށާ ކުރިއެރުމާ ތަރައްގީ ލިބެންނަ އޮތީ މޭޔަރ ގޭންޑް މަސީހު ހުވާގެންކަން. ނުވަވަނަ ސުވާލު. ހޮވިއްޖެއްޔާ މިހާރު ކަންކަން ކުރާ ގޮތް ތަފާތުކޮށް ކުރާނީ ކޮންކަމެއް؟ މިހިދެ ހަގީގަތި މަ މަސައްކަތް ކެރަވުން މިޔަނީ ކުރިޔަސް ބެނިލިކަ ކައުންސިލެއް އެޑްމިން ސްޓާފް ހެ ގޮތެއް. ހަގީގަތި މަގޭ ޒިންމާ ގޮތެއް މި އޮންނައީ ކައުންސިލެއް ނިންމާ ނިންމުންތެއް ތަންފީޒް ކެރުން އެގޮތަށް ކައުންސިލެއް މަ އަމިއްލަ ކަންކަން ހުށަހަޅާގެން އެކަންކަން ކެރެވިޔަންނަކަށް ނިޔޮވޭ. އެއާ އެއްކޮށް މިސް ދެން މަ މިއޮންނައީ ޕްރައިވެޓް ސެކްޓަރ ޓޫރިޒަމްއާ ދެން ހަމަ އެޑިއުކޭޝަން ސެކްޓަރސް ތިޔަވެން. އެހެންމަ މިހިދަ މަ ހުއިގެ ފަހެނަ މަގޭ ހަމަ މި ތަފާތުކޮށް ކެރަންނެ ކަމަކީ ރައްޔިތުންނާ ވަރަށް ކަވެރިއެއް އަވަމަސާ ކެރަންނޭނީ. ރައްޔިތުންގެ މި ކައުންސިލާ މަ ހުވޭދޫހެން ފެށިގެނަސް މި އިންތިހާބު ވުމަށްފަހު ރައްޔިތުން މައްތެއް ހަނދާން ކޮށް ނިލަންނެ. ރައްޔިތުންނާ މަޝްވަރާ ވެގެން ކައުންސިލަށް ކަންތައްތައް ކެރަންނޭނެ. ޓައުން މީޓިންސްތެއް، އަވަށުތެކޭ ވަކި ސަރަހައްދުތެކޭ މީޓިންސްތެއް ބާންނެ ރައްޔިތުންނާ މަޝްވަރާ ކެރަންނަ. ހަމަ މަންތްލީކޮށް މޭޔަރުސް އޭގެ ތެރެ ހިމެނެންޑިކަ ހަގޮ ބައްދަލުވުންތެއް ބާ، ރައްޔިތުން ހިޓް ކަނބަނުތެއް ބަލާ، އަދި ރަށި ތަރައްގީއަށް ރައްޔިތުން ބޭނުންވޭ ކަންތައްތަކެއް ކޮބާތޯ، އަދި އޭގެ އިތިރަހަށް ރަށިގެ ތަރައްގީއަށް ހިނގުވާ ޕްރޮޖެކްޓްތަކެއް އެތެ ރައްޔިތުން ހިޔާލާ މަޝްވަރާ އޭގެ ތެރެ މެދުވުމަށްޓަކައި ރައްޔިތުންގެ މަޝްވަރާ މީގެ ތެރެ ވަރަށް ބޮޑުކޮށް ކައުންސިލް ހިނގުވުމުގައި ލާގެން މަކުރިހާ ގިނަ. ހަގީގަތީ މަދަކުނާލިކޭ ލާމަރުކަޒީ ގާނޫނު ބޭނުމަކީ ރައްޔިތުންނާ ކަވެރިއެއް މަސާކެރުން ރައްޔިތުންގެ ބަހަށް ކަވެރިއެއް އިއްވުން. އެހެންމަ ހަގީގަތީ ރައްޔިތުންނާ އެއްކޮށް މަސައްކަތް ކުރަން، ރައްޔިތުން އަޑުއެހުން މަގޭ ކަމަކަށް ވަންނަ، ރައްޔިތުން ބޭނުންވޭ ކަންކަން ރައްޔިތުންނަށް ކޯދިނުން. އެއީ ހަގީގަތީ މަގޭ ވިސްނުމަކީ އަދި މަ މީ އެކަންކަން ކުރިހާ ގިނަ ގޮތަކީވެސް. 10 ވަނަ ސުވާލު. ކޮބާ ދާއިރާގެ ރައްޔިތުންނަށް ދޭނެ މެސެޖަކީ؟ ދާއިރާގެ ރައްޔިތުންނަށް މަދެންނަށް ބޭނުންވޭ މެސެޖަކީ މަށަށް އިތުބާރު ކެރަންނަކޭ. މަށަށް އިތުބާރު ކެރަންނަކޭ އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން ތިޔަދޭ ބަދަލު، ރައްޔިތުން ތިޔަދޭ ތަރައްގީ ފުވައްމުލަކަށް މަ ހުވާދެންނާވޭ. ރައްޔިތުންގެ އެތެރެން މި ވަޒީފާގެ ފުރުސަތެއް ބޭނުންވޭ މީހުންނަށް އެކަން ފަހިކޮށް މަދެންނާވޭ. މިރަށިގެ ސިއްހީ ހިދުމަތް އިތިރަހަށް ފުރިހަމަކޮށް ވަރުގަދަކޮށް ދެންނާވޭ. ބޯހިޔާވަހިކަމުގެ ފުރުސަތެއް އިތިރަހަށް އިތިރިކޮށް، ރައްޔިތުން ބޭނުންވޭ މިންވަރަށް އެކަން ކޯދެންނާވޭ. މިރަށިގެ އިޤްތިޞާދު ރަނގަޅުކޮށް، މިރަށަކީ ވިޔަފާރިކޮށް، މި އިންވެސްޓަރުން އިންވެސްޓް ކެރަންނަ އެންމެ ފަހި ތަނެއް ގޮތެއް މިތަން ހަދަންނާވޭ. މިރަށަކީ މީ ރާއްޖޭގެ އެންމެ ވަރުގަދަ އިކޮނޮމިކް ހަބް ގޮތެއް ހަދާ، މީހުން ދިރިއުޅެން ހިޖުރަ ކެރަންނަ ބޭނުންވޭ، ދިރިއުޅެން ބޭނުންވޭ ސިޓީއެއް ގޮތެއް މި ސިޓީ ހަދަންނާވޭ. އެހެންމަ ރައްޔިތުން މަށަށް އިތުބާރުކޮށް މިކަލް އޭޕްރީލް 4 ވަނަ ދުވަހު މިއޮންނަ ލޯކަލް ކައުންސިލް އިންތިހާބި ނެގޭ ވޯޓެއް މޭޔަރު ކެންޑިޑޭޓް ނަމްބަރު 2 އަލީ މަސީހުށަށް ވޯޓު ދިނުން. އެ މަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.